Oleh tu isu ni kan saten tha san kan la kan na ting hi sang number patkhum na asidingi athu pidang katar khan lem na vi ama sang number patkhumi thu pi atar siami jinglam sa cham na ti kha kareng chi mai siar mai sat na kanai khan lem lau dingi siar pha sim pha in ti chu chat karon mang ding sang number patkhum ngan tu hi David asi ziang mi din huni adin lai angan mi si angan mi hi ziang mi din hun adin lai mi angan so mi si kan ye si len uria i nupi thon no nau mi pat na an rak mani ruanga pathian in a shemi a fa de a chi ter thu nu a besabi thon an nei mi a fa pa a chi ter thu nu a amai sung suk fa rau ri Absalom in David adau kali so tin David chu mai sian parang in khala kum ngam lavin ral tan din muni are re rau lai atlan re rau rau lai zani adin mun kha isam number pathum na ki aron ma so me si le chan khat na mo boi pa karal hi an batam lo ma sau mitam set ke ma dau tua an chang ka thu la an re li pa chian in abom dau ding an di hi sam number thum na ki a kan dong ro lu tha chama khan toy ten kara pen da ka zawi nei lau te tha zang te ko na ka khan ke ma khal hi mi sam number pa thum na mangin pa chian in tha zang thar di pe ki zui ro lu tha cham na ki tha zang pe na ke ka man ku khala ka siar sari ke ma ki top 10 study ka toy pa chian in tha zang thar a e mu tar le sare ni chu tin ke ma nun som na kha boi pa ran mangi le chang khan na kan zo si nen jak kan mu thei david di mang bang na a ai hal na a mang bang na a na si mo boi pa karal hi an vatam lo mang sau mitam zet ke ma ta tua an chang ani lesin zau bangin a mai fo pa absalomit adau kari david zu a ina ung lam lau a mi lai pong thon an tlan an ren zu din din mun khir khan zedi adin lai taksi tu lai kan ram bau rok thon la vanta chim se la david khal ral chi tlan re ravi adin lai tak khase har sanna maktara adon lai taksi chun hi har sanna aton mi zeng rong i tong asi i khan hi david in athei keu keu kaswal ruangi boy pai non disin na asi i khan hi david in athei he pachin non sim na asi a tui so ne kan sak ni khala khan a kan sak te le pachin in non in sim cheu in sim cheu david long sa nam nan le ke khang hi nan na khra se le cheu pathinin nun alaw simrongi harsana na ton cha nun cheuli ke khal pathinin nun isimrongi harsana ka ton cha inve david khal pathin thin lung bu ti i kan thei zet mi asi ani khal asuri ruanga a lung oi pathinin nun simna harsana khar tong ve ma lo te hi sam number pathum na hi kan vun sia te ka tha jang ka nga se mi pakha chu jing asi ti asi le a har sat na din mone din na ya le pathian nun sim na atwa re ro na ya sam number pathum a vun nga te ka jek tha di ti asi le mo boy pa ati zemi na thom mo boy pa ati na thom himin fiam ta ki kan bu the mi chu jang asi ti asi le David in pathini nun simna i atongi harsanna atwa re ronga an nun hichun pathien ya khat an nun hichun pathien ne sin atan zong lao pathien hi akai het fit fit la yi aswali ruwa an nun simna cha tong si khal se la boi ba hi adong tun shi chi na se kan pathien in thang chas kao se jiang si tha za ka pe kong tu nun sin na ro ni har sat na mang bang na kan ton cha na yu zet din kan bung cheo pa thien kan dung tun cheo mo
把天跟他敲磨，把天你的心跟他敲磨，你跟你那个跟切工的那个东西。所以我们对说了 ，David 的那个心跟神的不密着，不一拜的因心容易哈的神那跟到来长个啦，按你的心淡定跟神的，把天一盖给飞飞，阿妈薄的，阿妈冷可以，阿妈你的走路神神的跟神，阿明说了些东西。莫不巴地阿哈神蒙蒙那阿拉伊阿玛伊神的叫很蒙蒙阿摩耶东他们因德弗的能那他自己是一样的把天的人生那阿朗的把天的再生那阿朗的把天的他他们老那他阿朗的是你看一道麦斯尼卡看的你是所以阿巴尼那个这样我们来กับทูลาอันเรลิปัจเจียนอับบอมเราดิ่งอันดีเดวิดขับโบยไปนุนสินนาที่หาสนาตนเตกามีดังโบลิอันรักโบดานสุเสียงสีโบยปานดานสันเจ้าโบยปาอินอดุงตุนเจ้าปัจเจียนอับเฟสันเจ้าอับบอมสิเราดีมีดังโบลิอันรักโบดานสิเห็นหูตาที่สมตัวบริกันในเวเช่าหมดเลยปะเทียนนะจวนตู้สิบองอาศิเหล่าแน่นสมตัวมีประคับขัดกันรินสันเสร็จมีบอลอันฟงกลูอันฟงบาติกาบอลเผาหนึ่งสานาอันฟนตงนนสินานฟนตงฮารสนาอันฟนตัวติกาเสียงเวกหัวนักกันในเช่าปะเทียนเคลียร์หวังตู้นอนสิบองปะเทียนเคยอาหอยสั้นเศร้าดิ่งดินหัวนักกันในเวเชวเลยจุดพบสมันเรศชนดินกันหลายไม่ดินมันขละรงบนตู้กันเป็นสั้นเส้นมีตาก็เรียนเสียนดังนักสระเป็นตีอันฟงคลุกจานอันฟงบาจานทวนทูฉลาดตักอันฝนในจานอุ้มเชวบนเผาจานอันฝนตรงเวเชวทองฟังกันเทเชวช่วยจานกันดีเรียนปะเทียนเคยอาบังนนสิงเราอีเวกโรนักกันในเชื่อมบอยปาระหอยสันติอีเวกโรนักกันในเชื่อมเดวิดคาลิโมอสวรนักรู้ว่ามัวพาวนิงสังหารสนักตัวรินอาอุติกามีดายันรักโมดันซุปะเทียนเคยอาบอมนนสิงเราอีสิอาศินันเสียงจังกำมันจังฟิบเอาไปเล่เสียงนักทุกนักอาศินันอันนี้Asinan dia umve dan asinan itu adalah ni arak umsian ni tuan akalong. Keno ki amela catuk nan afin divik umkin lah. Oh, amela catuk nan kan di tuan nan tu kerong itu aselam dia dia sini. So lau le kipa kitu amel asejat nan.ที่เรียกมุกเกล่าอาเซเซนานกันที่สุนอาดัวหินอาชาลามยาลงเด็กนานอาเซลเลนอาสินานที่มีหิจุอาลานิอารักอุ้มเสียมีทนค่ะอาคาลามมีหลังเดือดตัวสิจางมีหน้ากะเสียอุ้มกันที่สิเนปัจเจียหอยสันเซาอาบอมนอนสิกเล่าปัจเจียนขันอาจารย์ปีนอนสิกเล่าเดียมีดังอินอันบูลายาอาศินานสังทุนนักอาเซียนดีโมโบยปานันจุกะหิมนักพอดสีจีพันนักสินอิบุมริงริงรารชัดนักอิเบสารกันที่เป็นทัชสกาวเซมีอินเดวิดเฮสโรงอับโบยปาดงตุนเจ้าสิบมังดีอันรัวลายาเดวิดจุนเจ้าอัลสวบีนันจุกะหิมนักสีอีหุมหิมตูนสิรัชนาคันเปสาระอธิษฐ์สมตูนเอาอาจารย์จารักจงบอกมีน้องบอกให้ปะเทียนอายนักปะเทียนนักอายินกันรักดุเสมาบาเชียวเขาปะเทียนนี้อ้างอายดำมีมันให้รักอายดำเทเหล่าตู้กันสีจันเชียวโอ้มีประคัดขัดอัตุอาริอาบาติกะเสียงติกะฮาอารถุนดินอสาลิง
boy pan zing tika ha akai kore san ding ti kiri a frangi katan sang tu mo kan si teo mo akulan ta ding ha patinin te abo mo ken ti i adiri yang so lami rak si teo tu ha kan si patin hin mo a fatu mi pol hi kan suan sana nun in si teo asinan nun in si ruwa in dung dun in hoi san in ka kam di na si hi kim na amin tang tas kau se David har san na ator mi hi boy bai nun sim na asi di itu za a di asinan patirin a dung dun mo kan kia silen dung dun lam lam na a chat na ding a nun sim na so pa a thang tera kau nan patirin hin a hoi san hi kim kau se David lama atang lai di kan thai. David a umpi lai di kan thai. David a bom lai di kan thai. Zum tu gu nao. Na suan pal huo gi boi pan nun nao sim cha ra. Kan tu kan rin kan baro gi boi pan nun in sin hal san na kan tuar cha na in. Kan ma le kan ma te boi pa in itong tun. ปัจเจียนอิทธาคำเศร้าบอยวันนี้หอยสันเศร้าตีเนี่ยหัวนักในกันในปังเชวบบอยบ้านนุนเราซิมรัวเราเฟสันตีนักเสียบอยบ้านนุนเราซิมรัวเราหอยสันตีนักเสียลำนาฟิจอยนุนซิมนักสุอินดูโดดห่วงโซนอาศัยลำจินดิกโซนเล่ลำจินทัศโซนิเกกันการสิ่งสิ่งนี้เลนัวอามาฮิเฟกซ์โซนิกันไก่เทน่าดิ่งนุนซิมนาสโอลซิอินดุงตุนตีอาศิลำลำไงไงเต็งกันตีเสียจนมอโบยปาอินุนซิมนากิโรอันุนเก็กกวายโบยปาลำอหอยกิเลสันตุฮิอันลานทวนทูนากินัสโซนโบยปาอันทวนทูอังอันกันเลสันเฉพาะก่อนตัวอย่างนี้ทวนทวนจากเอมินาคินัสโซนมักสักโซนมอยโซนบ่อยบ้านนุนนักตุงดิ้งเลสามเจ้าสิอันนี้ทั้งชัดเขาเสนุนซิมนักบ่อยบ้านอินตุงตุนนักหนักแต่ตัวเชลามบ่อยบ้านอินตุงตุนตีรัวนักในดิ้งขาเชลามเดวิดนุนนักดูเจ้าจุดที่อัศวรีรัวเสียงประหารอินาคุ้มเทนุนลวินอัตานันปัจเจียนเหนือสิ่งจุดอัตลันจอมเราเสียงพระหังอินินอัตลันนั้นปัจเจียนเหนือสิ่งอัตลันเราจุดสุดอันนั้นนักมวยเอ็มการีมีบุยส่วนปัจนับในตกเล่มเราทารุณวีอีละวันมันจะทารเวกิติฮาร์วีเดอุ้มเชลบอลส่วนที่มีละกับสิเปเชียนตักเวกินกันหลักกันรักหลังเชลนั้นกันสูงหนุนฮีอาจารย์ท่านสุนปัจเจียนนี่สานเทวสอนเขาครับปัจเจียนนี่กันรักนัสสอนเทวเขามีมายาชนกิ่งตะกินหลังไหลชาตะกินหลังไหลริ้นสันตะสิตะกินหลังไหลสีสูงหนุนปัจเจียนรักนัสเสียใจมองบุญเทเดวิดจูเสียงพระมินิตานันอันหนึ่งนับสุปัจเจียนนี่สานการลำลำหลังปัจเจียนนี่อากาศเปรย์ไหลสีดีต่อการเห็นเฟียงตะกินกันหมดเทอ๋อเล่นด้วยกันต้องเฟรมไปจังลีน่าบอยป้าจุนาบีอินกาแฟอะไรบอยป้าจุนาบีอินกาแฟเก่าสักเย็นเป็นเช่นเราเข้าของนาบีอินกาแฟทีมีน่ารักแต่ละมิจูออรินโลกเชนินทินลุงตักตะกี้จะมาสีน่าขลังแต่ละนาบีถ้าจำค่ะอาออรินเสียเรียนดูนักเสียเราอาจำลวงล่างมีนเราดีนักเสียขอประคับประคองนันตะกะอาถ้าจำค่ะอามันตะล่างมีนเราทุ่งไอ้ข้ากันจำถ้าจำใจโมอาสมโตสีนาคีอาจินปาปุ่งสันถ้าจำใจเทห้องมันหลับตุกี้ร้อนฝนเอ๋ดิ้งสองงี้ร้อยหลานี่ข้าจำที่กันตีดันที่นั่นสีรัวกันตีดันเชื่อว่าสีรัวอ่ะทิ้งลงตั้งแต่ที่จำขันสีมูมันเล่มน้อยมิดบนเสียงรัวกิเสียงฮักกระซับดีมันเทจูจานะวินปาเมไม่ถามเท
จะดีสุดสองจัดชั้นสามสิบสองอาจารย์จะน่าจนหมายชั้นสามมีมันเห็นเที่ยวมุ่งมันหน่อยร้อนเหงาสองอีนักขันในขั้นเข้มขังเลยเดียวนาบินบุยไปกับกวิดที่มีจุดทิ้งลงตะกี้บุยไปเนี่ยชั้นสามน่าหลับกันสิบุยไปจุดกับกวิดยังไงดีอัตลังเที่ยงที่มีสิ่งอิรุนเล่นอะไรกันไปที่มีทางชั้นสิบเลยสิฮิโตก็เห็นเดวิดเล่นปะเทียนเสียงจุดเปิดกระยองนักชาอันนี้ไหลมีหลังกันเดวิดจุดปะเทียนนี่ละข้าจะมีปะเทียนอากาวิคนนั้นเด็กกันเลยไม่สิเล่นอาตัวดิ้งมีอาตัวสุเวจีปะเทียนครั้งเดวิดข้าจะมีจุดอารมณ์เล่นเวียอาตัวดิ้งมีอาตัวเวจรวงหินเฮียร์สันน่าดิ้งมันดิ้งไหลขระเดวิดเล็บปัจเชียนิเตยอกนักฮิโมเซียนจุกินอังเกตไรดีรักเขาเดวิดอาวอาวนักโอคับอาวนักเมนเราบอยปาอินอัทเฮสันอัตราเทียมลิ้นสินพิรุณเล็บอะไรอวันนั้นทางเป็นยาวล้อสมตุนาวปัจเชียนนี้ขากันจำกันดีกันจำไม่ไม่สินะฟินอินเล็บตูดิ้งเล็因列提督不天跟你话跟什么？跟不天可能跟他怎那因提实际因论列提我说阿免谈他是讲些，所以因列难落地做，跟如出三分之一做石头体面，跟被谁你敌做可能阿石头体面，阿是恁不天中跟阿那安提实，别再有恩别再有那去阿出头来，你弄起做石头说，先不看他根本多说哩。跟文化都给他很跟北在那些政府的地球努力把好跟文的天母老天的跟天母这个北在用那政府的地球若是北在那跟巴黎产那杂卡安多密本默默一现那不卡本你的安文国话跟北在那么政府的David 的把钱跟那个跟母体密住David ya suruh boy pan musimnal angkar lagi beta yang dah jatla. Semua kasut lama terus. Boy pan non insim, boy pan insir, insem kan tiga hari, kan kal lagi beta yang dah ke jatla sen. Boy pan tu alam sih in beta yang tu jat terdalaman kan malam sun hit patien kan beta yang kan jat terceu.ปะเทียนนี่กันมาแล้วกันเปใจเสียจนปะเทียนจนกันมาเปใจดึงเสียงเดียวมันอะไรอัดชุดแล้วอามินทำชัดเขาเสียบอยปาจุนน้าปีนกับกาฟินอันนี้จะทำจริงไหมตัวสิปะเทียนนี่เบารบชาอินหีบกระวีกับวีบอยปาจุนั้นอ่อนในปิดตบสวนริงตะกินทำชัดตุตีลายอัดตะกินกันมังไทยทันเสียเราซ้อมสับดูดาวไทยทันตัวหลังเขาจะเรียกงาละริงปีนป่วยป้าถังเจ้าเต่าดีข้างงาละพี่เบียดในกองพองกันก็คงกันเสียแล้วสักเราสักเสียมีเปลี่ยนของทางกษีถังชนะสักมีขาช้าเต็มหงายตีเดี๋ยวแล้วไม่จันหลับจูฉะนั้นตัวสุภเทียนสาระเบาร้องร้องงี้ริงตะกี้ก็ริงตะกี้ถังชนะขัดตะกินกันทำเทเรซาเลยสรุปเห็นบ่กันคมเราสุกมั่วมุยพลากันสาเราหายกันหันคมสุนัยกันสาเราส่งมั่วมั่วบนผู้ผู้ตัวนี้ค่ะกันฝนร่วมขัดตัวตัวหลังนาคีนัสตะกิจีประเทศทางชันดีสิสาวส่งกันสาให้เราส่งใครเย่ไหมและจะจู้สร้างลีนาคีศีลกันบุตรเฮมิสิสร้างอะไรนะสร้างอะไรกะกะซาดิกะอิทัดยังอาทิเล่ไอ้จุเล่หินเดียงกระชังสารยังอาทิเล่บอยปาอินอีกลูกเฟนที่ต่อจังงานก็ชนยังรู้นั่งกันเช่นอาทัศน์นาคิราอาทัศน์ราสวะขัดกันรองหลังสิกระซาดุกิทัดดีวิธิดินมุ่งหินนั่นดินมุ่งสิเสนาอิทัดเฮเกนสงสกฟ้าอินนั่งมาเหล่าดาวดาลินหัดดิ้งเราโหเรนะฟิน
tan re rau din muna ding bang ta ora nei tan te ge kan fa te tak sa sa de men na kan it tha the la sa na so lei ba kan han nei sa de ro muna kan it tha the che la sa na so no na pon hi mi pa na ken nan thin hi a har thei tuk chom ma si o ti ding hi um de vi pasal mon i tha tho ta kan an i tha the ke le lu ngo hom ve de lam lon ruwa na khala nei mu man na so tu ve har san na ton khali it tha tho a lau the a ru te na ru na ru na ma si mi ti nan ma lau ti se nan si chu lau ding nan mo ho le chu ti ka ti ro nga a it tha the mo mo hi và thiên nhiên nào nát bẹt nhân sinh số các địa nát xuống là thọ vĩnh về hiểm sinh mình không khả năng ôm mơ và thiên ăn nảy ruộng dùng tuấn sĩ ruộng sĩ là vì ruộng nát nảy tục lắm là vì thọ vĩnh bộ mi ôm bằng mình không thật sự ăn về đây này à xin anh tôi xin là tha sang cặp đôi của đồng chí anh xin David cho chú chúc đến muôn sĩ ấy đến nát cái anh ít thật thấy hậu riêng ruộng à hờ sát nát và thiên nhiên là à thế này har sanna sung khala hadam taki chot thei la hai boi ba be David hi thurwa na nei mu man la mi mong thu de wa si rong i thak thei si la khomo mong thu nan thei ma mong thu ti ni so ruwa na tam tuk nen na kan hua ha me chu ti ve mi nu si ruang i thak thei me na si la ahar satna hi atam tuk arit tuk kaunan ahar satna pachin ya thet dikha so har satna lakthari ha adam taki i tha the na hi mon pal pes i tha the na hi mon pachin tho so ha des tuis un zana zani i tha the ra herre ra chang de na nu mo pachin ni na di lu thô ta ki tha ta hi boy bai ne se kan na thai ne se pa chi ni thos wo pa ra si ji khal re yan ka do no na wi mo nan ma to har sa na a um ngai ngai ru ngi i tha the la bi khun tham chu tho than a om ka o bang ta se la ti ve mai mai ru di tha the la kan ma se kan fa te to an ka yi song bang ta hai se la e a chang ri lau mi vun chang ter cho gi chin har khoi lau ka hin um cheo so lau le khon ai ha kan in sa gen chu ve tong bang ta hai se la har san na kan ton che gi kan chin har man je mo ti cha di na ke lai la ki a um lau mi vun um ter cho gi chin har op ter cho chi nin chi no na so so a boi cha na to le mang bang van sa gi na um cha la na san na boy bai na cheno ani na avo har san na mat tara i ara un nen re ra un ai chan khala lei lu gi ara un pe the na mi na an dai na boy bai na un de su mi ta chu hau kho kho vel mi po le zum tu po kan na an mang bang cheo ai sin tu so su bai an nei om em em de kan thi se vi hi di tho veng ta ki an um the ऐसेन ती सो लेबा तम से अन ने नान अन रोले का थो थु लाउ थाउ थाउ ऐसेन ती सो वन दुई से लक ना अन तो नान लुओ थु सिम ना पोइ कान पो थे थाउ थाउ ती मी इन कन नुन अन मंग बंग छौ हि जेंग दन रो आ सिला ले लु या बिग थे लो नि ना ने ना बोय पन कन ना बिग थे रो आ से आमेन थस काउ से बोय पा जो का काफी atlang thiang ni khimi sin irun le ka iti ka ithat him te in ka thang san singa dire boy pa ni til ve ngasi zing kan kan i tha de zing kan hong thau lu li ta hi mo khir si da ding pa ngai me ni chang si kha ko boy pa til ve na te au bi na ro ni thau le thei fang ka si ti hi to khar par de ro thar ta ga do le sang rum na chang sri na kan vun zaw si len davidin pathena be sei na le pathianin a be sei ve ki aral bon ne ni ne na ape na to kan ma ke chang ni
ตบีกจางเลยนะกาเซียงทินฮาดีกันที่สิเนรุ่นนักจุบอยป่านั่นเองนี่สินะระนามินุ่งบอลป่าระนัทสวนะบุญสามเสกรุ่นนักจุบอยป่านั่นเองนี่สินะระอติติกาเซียงฮาเรนตุกันที่สิเนอามาทัดตุ้มเรียวตู้บอลลักอีสินบอยปันอับุมหินนักลองเสด็จอาราลปอลบัวบัวลักอีสินบอยปันเนน่าเป็นนักถูอัตลานเอาหนักสิรุ่นนักจนันทินิสินะเนน่าที่บอยปันตาสิรุ่นนักอัติมิฮีเนน่าเรียนหนักสิอาราลปอลก็ส่งลักสิบอยปันอารุ่นนักอับุมหินนักเลยอาราลปอลอันเอสังนักสิบอยปันเนสระมิสสมตูน้าวกันนี่ชูเดวิดบังตูกินเลยตักซาราลวัตวิอินวาตูเลยอินราลีฮิตีวัตวัตโตดิ้งโซอินราลกันในเราดิ้งกันนี่ชูอาชินานนี่ตินนุนนักฮาร์สันนะนัตตนมีปาระบอยปารินสันอันนี้นะขาจะโหนะนัตตนมีปาระบอยปันนี่นะเราไปดิ้งสิรุ่นนั้นบอยปันนี่สินะอาดิ้งจังอันตุปขัดAndrew Murray ที่มีเสียงถึงห้าวันที่สิ้นเดือนปัจเจียนฟ้าบอลจุนข้าจำน่ากินเสียงหัวหัวกันเนกให้ซึ่งมีจุดสแตนปาร์ตเฮกรัวงะ zoom ตู้บอลข้าจำได้ทางดีเฮลิสเซติสแตนปาร์ตจันอาลาฮีมังบังดิ่งอุ้มเราข้าจำน่าให้กันเฟรมเฟรย์รัลกันเนน่าดีกันเฟรมเฟรย์สิรัวสุยข้าจำนะหนึ่งในเหล่าที่อะไรข้าจำได้ทางดิ่งจุ่มตู้บอลหนึ่งนักกันรันปัสสันบันนะสัตว์กินหน้าด้วยสิข้าจำเป็นมุ่งเสียอันในเหล่าเวกิเทียนนะข้าจำอาศรคดเหล่าเวกิเทียนนะข้าจำเหล่าหัวขันอันพวงเท้าเท้าเวกิเทียนนะสองนี้ข้าจำเป็นสุลังตักตักแต่อันในหมดนี้ข้าจำได้ทางดิ่งสองนี้สัตว์บันกันหนึ่งดินเตะเชียวเจ้าเดี๋ยวสิเนี่ยข้าจำได้ยุ่งตุบกันนักอ่ะเนี่ยนักกันเจ้าสมนั้นกันเชื่อใจชาสีดีนี่ค่ะเสด็จป้ายอัตเทรัวมังเทเราดึงกันนักอ่ะอินเบสและอันนี้นักอ่ะสามนำประปฐมนักเดวิดมังบังเอาท้องนัทนานอันนี้นักจบบอยป้ายรุ่นนักปัจเจียนหูหำสานักเนี่ยกันเป็นเรื่องทันทีก่อนเสียนั่นนักหารสัตว์นั่นต้องมีมังบังนั่นต้องมีเรเทย์ซุนใส่หน้ามาบวยบายนั่นต้องมีปนว่าบ่อยตัวอรรถส่งมังบันวัดสางินจานมังเลนเทนันจุดยินบวยไปเราเล่นแต่เราเองอันนี้นะนั่นกลัวตัวบวยไปในนั่นหารสัตว์นักเคราะห์อันนี้นะอาวินขาจังโอจุยนั่นหารสัตว์บวยบายนั่นปนว่าบ่อยจงอันนี้นักจงปัจเจกทองเลียนนักในมักสักนักนั้นสักตักนั่นนักเรามุ่งแต่ตัวอันสักเสียอาทุกันเสียกันฝนกันซาแต่เราบอกว่าทารินทศนั้นเป็นสักหลักเสียอาเมน